สถานีวิทยุตี้นี่เอาเนาะ แจ้งทีเดียวกั๋นไปเลยว่า ต๋อนนี้เถิงไหนแล้วเนาะ โยมแม่จากแม่บัวไข่เน่อ ต๋อนนี้จัดรายก๋านวิทยุอยู่เน่อ อี่แม่จัดรายก๋านวิทยุอยู่เน่อ ได้จัดรายก๋านวิทยุอยู่เน่อ โยมแม่บัวไข่เปิ้นโทรมาบ้านทุ่งหัวจ๊างเนาะ เอาละศรัทธาตังหลาย วันนี้อาตมาออกเดินทางตั้งแต่ต๋อนเจ๊า เริ่มจากตะคืนนี้ไปพักอยู่ตี้สุสานหรือว่าป่าจ๊าบ้านเมืองกาญเนาะ จื้อว่าบ้านเมืองกาญนะ บ่ใจ้กาญจนบุรีนะ ศรัทธาตังหลาย จื้อว่าบ้านเมืองกาญ ตำบลริมโขง อำเภอเจียงของ จังหวัดเจียงฮาย บ้านเมืองกาญนะ จื้อเปิ้นบ้านเมืองกาญ ซึ่งก็เป๋นป่าจ๊าตี้ โอ้ ห่างจากชุมชนประมาณสัก 200 เมตร ศรัทธา เงียบสงบดี ต๋อนเจ๊ามา ก่อนจะออกบิณฑบาต ตื่นมาปุ๊บจะออกบิณฑบาต ฝนตก ศรัทธา นึกว่าบ่ได้ฉันละก้า วันนี้นะ บ่ได้บิณฑบาตแล้วก้า อ่ะ ถ้ำแถวนั้นบ่มีใผฮู้จักอาตมาสักคน ศรัทธา แต่ก็ฝนก็ยั้งหื้อเหมือนกั๋น ประมาณสัก 6 โมงป๋ายเกือบ 7 โมงแล้วเนาะ ฝนยั้ง พอฝนยั้งอาตมาก็ออกเดินตางจากป่าจ๊า จากสุสานบ้านเมืองกาญ มาเดินต๋ามตางมาเรื่อยๆ ศรัทธา ก็มาปะหมู่บ้านตลอดตางเหมือนกั๋น มาปะบ้านอะหยังอาตมา บ้านห้วยน้ำเย็น ศรัทธา มาปะหมู่บ้านแหมหมู่บ้านนึ่ง ซึ่งก่อนจะเถิงบ้านห้วยน้ำเย็นนี่มีแหมหมู่บ้าน อาตมาจ๋ำบ่ได้ละ ก็ได้มาบิณฑบาตตี้หมู่บ้านแห่งนั้น โอ้ ก็ปรากฏว่าศรัทธาญาติโยมเปิ้นใส่บาตรกั๋นนักกั๋นหลาย ศรัทธา โอ้ เปิ้นใส่บาตรกั๋นหลายคน หลายคน กับข้าวกับป๋าก็ได้แน่นหนา ศรัทธาเอ๋ย ทีนี้อาตมาก็เลย มันได้นัก เฮาบ่สามารถจะเอามาหมดได้เนาะ ก็เลยแบ่งศรัทธาญาติโยมระหว่างตางเรื่อยๆ มา อันใดดีแบ่งก็แบ่ง อันใดตี้มันได้เกินมาก็แบ่ง แบ่งหื้อศรัทธาไปเป๋นน้ำดื่มก็ดี เป๋นนมก็ดี ก็ได้เอาหื้อละเด็กละอ่อนไป บางทีก็เปิ้นใส่บาตรมาสองชิ้น ก็เอาคืนเปิ้นไปสองชิ้น เอาอย่างอื่นคืนไปแลกกั๋นไป ศรัทธา เพื่อบ่หื้อคนตี้เปิ้นมาใส่บาตรเฮาเสียความฮู้สึกเนาะ โอ้ อุตส่าห์ใส่บาตร บ่เอาของเฮาสักกำนี่นะ ตี้เปิ้นใส่มา เฮาก็ฮับของเปิ้นเหียแล้ว เอาของคนอื่นตี้ใส่มาก่อนนี่ก็แลกเปลี่ยนเปิ้นไป ศรัทธา บ่จั่งเยียะจาใดเนาะ พอดีแต่เจ๊านี้ก็ไปเจอหลวงป้อ ตี้วัดเปิ้นอยู่ใก้ๆ หั้นน่ะ เอาไปบิณฑบาต เปิ้นมาบิณฑบาตสองรูป มีเข็นรถแหมรูป แหมรูปก็อุ้มบาตรมาเนาะ โอ้ หลวงป้อเปิ้นก็เมตต๋า ยืนอู้กับอาตมา เปิ้นก็ไถ่ถามว่า เดินธุดงค์มาจากตี้ไหนนี่นะ เปิ้นก็ว่า โอ้ วันก่อนผมก็ปะกำอะ ผมอันขับรถผ่านมาก็หันแบกธงผืนเนี้ย แบกอันตี้แม่ลายแม่เลยอย่างฮู้ปู้นน่ะนะ เปิ้นปะอาตมา แต่ว่าผมก็บ่ได้จอดอู้จอดหยังตวยเนาะ ผ่อแล้วก็นึกว่าเป๋นพระตางอีสานนี่นะ ผ่ออู้เมืองใส่เปิ้นก็ดีใจ๋ เปิ้นก็นิมนต์ไปฉันตวยเปิ้นตี้วัด อาตมาก็บอกว่า โอ้ หลวงป้อครับ พอดีผมอันขออนุญาตเนาะ ผมจะบิณฑบาตไปแหมสักหน่อย แล้วก็ไปพักแถวข้างตางนะหลวงป้อ ฉันง่ายๆ เนาะ ถ้าเข้าวัดเข้าวาเดี๋ยวก็จะนั่งอู้สนทนากั๋นเมินแหมว่า ผมต้องเดินไปแหมไก๋อยู่ วันนี้ก็อยากจะไปเถิงเจ๊าๆ หน่อย ต๋อนบ่ค่ำบ่คืนไปเถิงจ๊าไป ผมก็ฝนตกนี่เนาะ ต๋อนก๋างค่ำ ต๋อนค่ำก็ฝนตกนี่ล่ะ ก็บอกเปิ้น แล้วก็เอาอาหารบิณฑบาตตี้มันได้เยอะเกินเนี่ย เอาหื้อตี้หลวงป้อไปตวย ศรัทธา หลวงป้อก็บ่เอา บ่เอา เฮาบอกว่า บ่เอาบ่ได้หลวงป้อ ผมหนัก เปิ้นก็เลยฮับไป ก็มาปะใส่ญาติโยมแหมหลายท่านตวยกั๋น ตี้เปิ้นสอบถามว่ามาจากไหน จะไปตี้ไหนเนาะ ก็เล่าแจ้งหื้อเปิ้นทราบว่าเดินธรรมยาตราเพื่อการศึกษามาจากลำปาง คนตี้เปิ้นใส่บาตรเปิ้นฮู้เหตุผลว่าอาตมาเดินเพื่อการศึกษาเนาะ เปิ้นก็ โอ้ เดี๋ยวเจ้าขอถวายปัจจัยได้ก่อนะ ก็บอก โอ้ ถ้าจะถวายก็ได้ อาตมาจะเอาไปจ้วยก๋านศึกษา เปิ้นก็ไป พ่องก็เอาสตางค์มาใส่เพิ่มแหมก็มี ศรัทธาเนาะ ก็เดินมาเรื่อยๆ จ๋นมาเถิงอัน บ้านจื้อว่าบ้านห้วยน้ำเย็น ศรัทธา เป๋นตาง เป๋นตางตี้มันมาเชื่อมกั๋นระหว่างตางตี้อันเปิ้นตัดลัดดอยลัดเขามากับตางตี้อันเลาะลำน้ำโขงมา มันมาเจอกั๋นตี้หั้นพอดี อาตมาก็มาปะตางใหญ่กำนี้เนาะ มาปะตี้อันแยกบ้านห้วยน้ำเย็น ศรัทธา ก็เดินต๋ามอัน เดินต๋ามถนนมา ก็ไปปะใส่อาคารอเนกประสงค์ของอันองค์การบริหารส่วนตำบลริมโขง ตี้เปิ้นสร้างไว้บนดอยจ๊อกป๊อกหั้น โอ้ ก็ผ่อแล้ว เป๋นศาลาตี้น่าเข้าไปพัก อาตมาก็เลยขึ้นไปพักตี้หั้น เป๋นเวลา 8 โมงพอดี เออ ก็ได้เวลาฉัน ก็นั่งฉันตี้หั้น นั่งฉันเรียบร้อยสักกำเนี่ย มีคนหนุ่มคนนึ่งมากับพร้อมภรรยาเปิ้น ก็เอานมมาแพ็คใหญ่ๆ กับข้าว กับอะหยังมาถวายอาตมา อาตมาก็ โอ้ อันนมนักลำไปเน่อโยมอี้เนาะ ก็แกะเอาของเปิ้นเนี่ยกล่องนึ่ง แล้วก็เอานมตี้ได้มาก่อนนั้น เอาใส่คืนไปแหมสองกล่อง ศรัทธา แล้วก็ฮับน้ำดื่มของเปิ้นมาเหีย แล้วก็กับข้าวตี้เปิ้นเอามาถวายก็ฮับเปิ้นไว้เนาะ จากนั้นก็ได้หื้อศีลหื้อปอนไปเปิ้น โอ้ ก็ทราบว่าโยมคนเนี้ยเป๋นคนตางอีสานปู๊น เป๋นคนจังหวัดมุกดาหาร เปิ้นมาอยู่ตี้อันบ้านเมืองกาญ บ้านเมืองกาญเนาะ บ้านเมืองกาญ แล้วก็มาประกอบอาชีพทำสวนส้ม ทำไร่ส้มหยัง ก็นั่งสนทนาธรรมกั๋น เปิ้นก็ว่า โอ้ ผมนึกว่าอาจ๋ารย์จะพักอยู่ตี้นี่ ผมจะนิมนต์อาจ๋ารย์ไปฉันเพลตี้บ้านผมนี่เนาะ อาตมาก็ว่า โอ้ บ่ได้พักโยม ก็เดี๋ยวก็จะเดินตางไปแล้วนี่นะ ก็อู้กั๋นพอหอมปากหอมคอ จากนั้นก็เดินตางมาเรื่อยๆ ศรัทธา เอ้า ขึ้นดอยหลายลูกเนาะ ขึ้นดอยมาหลายหม่อนขนาดกว่าจะเถิงเจียงของ ก็มาพักระหว่างตาง ก็ไปพักตี้ร้านก๊าริมตางตี้เปิ้นบ่มีใผอยู่แล้วเนาะ ไปพักฉันเพลตี้หั้น ฉันเพลแล้วประมาณเที่ยงเกิ่ง อาตมาก็ออกเดินตางต่อจากตี้พักนั้นมาเรื่อยๆ ศรัทธา ก็บ่ได้พักตี้ไหนเลย จากเที่ยงเกิ่งก็เดินยาวมา ก็มีพักเล็กๆ น้อยๆ ก็คือพักสักกำเนี่ย บอกหื้อมันอันหายอิดหายเหนื่อยหายเจ็บบ่านะ ก็เดินต่อมา เพราะว่าบ่มั่นใจ๋ กั๋วว่าอันบ่ฮู้จะพักตี้ไหน ต๋อนก๋างคืนเนี่ย บ่ฮู้จะไปพักตี้ไหน อากาศดูแล้วเมฆมันก็มืดทึ้มอยู่ตลอดตางเนี่ย ศรัทธา ก็เดินมาเรื่อยๆ ก็ขึ้นดอยลงดอย ขึ้นดอยลงดอยมาหลายหม่อนจ๋นจ๋ำบ่ได้ ศรัทธาเอ๋ย บ่าเดี่ยวนี้นึกแล้ว โอ้ มันกี่หม่อนนี่จ๋ำบ่ได้เลย ถ้าจะหื้อเดินย้อนกลับไปตางเก่า อาตมาจะไห้เลยนะ ถ้าใผเขว่าปิ๊กไปตางเก่าเน่ออี้นะ อาจจะได้ไห้แตกออกไอ้ศรัทธา เพราะว่าตางตี้เดินมามันไก๋ล้ำไก๋เหลือเน่อ วันนี้ถ้านับระยะตางอาตมาว่าน่าจะได้ประมาณสัก 26 27 กิโล แต่บ่ได้เช็คกำเตื้อนะว่าจากตี้อาตมาพักอยู่ป่าจ๊าบ่าเดี่ยวนี้กลับไปเถิงปู๊นเนี่ย ประมาณกี่กิโล ยังบ่ได้เช็คผ่อกำเตื้อ แต่ก็ไก๋เนาะ ไก๋นักแก ถ้าใผใจ๊กลับไปแหมนี่ถ้าจะไห้แต๊นะ ศรัทธาเอ๋ย เออ มันกึ๊ดมันไก๋ใจ๋ไวเนาะ ก็ต๋อนตี้เฮาเดินมามันก็บ่เหมือนกับบ่ไก๋นะ แต่พอมานั่งกึ๊ดอย่างอี้ โอ้ ไก๋แต๊ไก๋ว่า ศรัทธาเอ๋ย ลงจากดอยขึ้นดอย ลงดอยขึ้นดอย ขึ้นลงดอย เลาะลำน้ำโขงมาเรื่อยๆ จ๋นเถิงวัดพระพุทธเจ้าศรีเวียงของ ศรีเจียงของนะ ก็ใก้เมืองเจียงของ ต๋อนนั้นใก้จะเถิงเจียงของ 2 กิโล ศรัทธา เอา ก็หันเมืองเจียงของก็ดีใจ๋แล้วก็มีนะ เดินมาเถิงเมืองเจียงของ โอ้ ก็บ่มีตี้พัก ศรัทธาเฮ้ย อันตี้พักก็ส่วนใหญ่เป๋นเมรุเป๋นป่าจ๊า มันอยู่ในวัดไปนักเนาะ ก็เลยว่า โอ้ บ่พักละ ถ้าเป๋นเมรุอยู่ในวัดในวา มันจะลำบาก ไปขออนุญาตพระสงฆ์องค์ข้าเจ้า และอีกอย่างนึ่งเนี่ย เฮาก็ตั้งใจ๋ว่า ธรรมยาตราครั้งนี้อาตมาจะเดิน จะบ่พักในวัดนี่นะ ตั้งใจ๋ไว้อย่างอั้นเนาะ ก็เลยเดินมาเรื่อยๆ เดินมาจ๋นเถิงอันตางแยกตี้จะไปด่านข้ามแดน ด่านข้ามพรมแดนไปพม่า ไปอันประเทศลาวนะ ศรัทธา ตางแยกนี่นะ มาเถิงตางแยกนี่ เลยแยกมาสักประมาณสัก 100 เมตรเนี่ย ก็พอดีเหลียวเข้าซอยมา เออ หันใส่อัน หันใส่ปล่องควัน เออ นั่นอาจจะเป๋นเมรุนี่เนาะ หันศาลา หันหยัง ก็เลยเดินเข้ามา พอดีมีคนเปิ้น กวาดใบไม้อยู่ตี้อัน เปิ้นกวาดเอาใบอันกำปูหรือว่าใบต้นฉ่ำฉาเนี่ย อยู่ตี้หน้าป่าจ๊าอัน ก็เลยมาถามเปิ้นว่า โยมอัน อาตมาว่าจะขอพักตี้นี่สักคืนเนี่ย คุณโยมอันฮู้จักพวกแก่บ้านก่ออี้เนาะ ก็ถามเปิ้นนะ เปิ้นก็บอกว่า เออ อันบ่ฮู้เจ้าอี้ล่ะ อู้ไปอู้มา อาตมาก็อู้หื้อเปิ้นฟังว่า ตุ๊เดินตางมาจากลำปาง คุณโยม พอดีเดินทางผ่านมา ตะคืนพักตี้อันบ้านเมืองกาญเนาะ เดินจากปุ้นมาก็ผ่านมาตางเจียงของ แล้วก็ผ่านมาตี้นี่ ก็ว่าอยากจะพักตี้นี่ ต๋อนนี้หมดแฮงแล้ว ศรัทธา ปวดอันไหล่ปวดบ่าหมด อยากจะถามอัน ขออนุญาตพักตี้นี่เนาะ เออ ถ้ามีเบอร์โทรผู้ใหญ่ก็ดีนะ ตางนั้นโยมเปิ้นก็ถ้าจะว่า โอ้ ข้าต๋นนี้ถ้าจะมาดีนะ เปิ้นก็ว่า เดี๋ยวหนูขอก่อนเนาะ ถ้าจะมีอยู่ก็อย่างฮู้เบอร์ผู้ใหญ่อี้หว่า เสร็จแล้วเปิ้นก็บอกไปว่า โอ้ มีเจ้า มีเจ้า เดี๋ยวเจ้าจะโทรหื้ออี้นะ เปิ้นถ้าจะไว้ใจ๋แล้วเนาะ เปิ้นก็เลยโทรไปหาท่านผู้ใหญ่ ท่านผู้ใหญ่ก็บอกว่า เออ เดี๋ยวจะหื้อคนไปเปิดหื้ออี้นะ ก็ดีใจ๋ศรัทธา เพราะว่ามันใก้จะค่ำแล้ว ใก้จะมืดแล้ว ก็ฝนก็ใก้จะตกตวย ฟ้าก็แมบเยียะ เยียะ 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 อยู่ตางอันทิศตะวันตกอี้นะ ก็แถมสักจำลำเนี่ย อาตมาก็ถ้าอยู่ตี้นี่ จากนั้นตางผู้ใหญ่เปิ้นก็หื้อคนตี้เปิ้นดูแลป่าจ๊านี่มาเปิดประตู๋เปิดอะหยังหื้อเนาะ เออ ก็ขอบคุณกับตางผู้ใหญ่เปิ้นเนาะ ผู้ใหญ่บ้านบ้านป่างิ้ว หมู่ตี้ 11 กับหมู่ตี้ 2 ศรัทธา เป๋นสุสาน เป๋นป่าจ๊าตี้เปิ้นใจ๊ร่วมกั๋นสองหมู่บ้าน เมื่อก่อนนี้เป๋นหมู่บ้านเดียวกั๋นนั้นนะ แต่เปิ้นแยกออกไปแหมหมู่บ้านนึ่งเนาะ ต๋อนตี้มีก๋องทุนเงินล้านนะครับ เปิ้นก็แยกออกไปกั๋น เปื้อจะได้ก๋องทุนเงินล้านเพิ่มแหมอี้นะ ก็เปิ้นก็มาดูแลอย่างเรียบร้อย กาก็เปิ้นก็กลับไป อาตมาก็เข้ามาดูสถานตี้ แล้วก็ได้มากางเต็นท์กางหยัง จากนั้นก็สรงน้ำศรัทธา สรงน้ำเรียบร้อย โอ้ มานั่งสักกำเนี่ยศรัทธาเหย เป๋นฝนเป๋นลมมา ตึงลมมาก่อน ก็เดี๋ยวก็ฝนตก โอ้ ล่ม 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 ตะกี้นี่นะ โอ้ ทีแรกว่าจะไลฟ์สดอันไปหื้อศรัทธาญาติโยมตี้เปิ้นติดต๋ามตึงวันตึงวันฟัง โอ้ แต่ว่าดูอาก๋านแล้วบ่ปลอดภัยศรัทธา เพราะว่าฝนมันตกแก่ลงไปนะ ตึงตัง ตึงตัง อาตมาก็เลยปิดโทรศัพท์ พอฝนมันเอี้ยนไป เสียงฟ้าแมบฟ้าผ่ามันยั้งไป ก็เลยได้มาเปิดโทรศัพท์อีกครั้ง เนี่ย เปิดโทรศัพท์ได้กำเดียว โอ้ ตุ๊ลุงตั๊กมาตางไลน์ว่าอัน ท่านมหาพร้อมก็จะวันพูกจะหื้อเข้ารายก๋านตวยอี้นะ สักจำลำเปิ้นก็โทรเข้ามา ก็เลยบอกว่า โอ้ ถ้าตุ๊ลุงเมตต๋าก็พร้อมอยู่ครับอี้นะ วันพูกกี่โมงอี้นะ เปิ้นว่า 7 โมงอี้เนาะ 7 โมงก็น่าจะเป๋น 1 ทุ่มอี้นะ เปิ้นก็เป๋นบ่าแลงเนาะ 1 ทุ่มเกิ่งใหญ่นะ ก็ก่ำลังอู้กั๋น แล้วเปิ้นก็เลยถามว่า เออ วันนี้พร้อมก่ออี้วะ อาตมาก็เลยบอกว่า โอ้ พร้อมก่ะตุ๊ลุง ก็อยากจะมีเวลาอู้จ๋ากับศรัทธาญาติโยมอยู่เหมือนกั๋นวันนี้อี้นะ โอ้ ตุ๊ลุงชัยวัฒน์เนาะ ตุ๊ลุงยองของปี้น้องหมู่เฮานะ ก็ได้มอบเวลาหื้อกับอาตมาว่า โอ้ อันท่านมหาเข้ารายก๋านเลยเนาะครับ ผมจะมอบเวลาหื้อไปจ๋นเถิงก่อนจะ 2 ทุ่มสัก 3-4 นาทีเนาะ อาจ๋ารย์ อันท่านมหาก็ออกรายก๋านต๋อนนั้นเนาะครับอี้นะ เพราะฉะนั้นก็เลยได้มาอู้มาจ๋ากั๋นเนาะ ศรัทธาญาติโยมตังหลาย อาตมาก็ขอขอบคุณกับครูบาอาจ๋ารย์เนาะ โดยเฉพาะท่านพระครูอภิวัฒนวิกรม แล้วก็ตุ๊ลุงชัยวัฒน์ ตุ๊ลุงยองของปี้น้องหมู่เฮาตังหลาย แล้วก็ขอบคุณไปยังสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮา ทุกสถานีตี้ออกอากาศอยู่ในขณะนี้ ขอบคุณเจ้าของสถานีทุกสถานี ปี้น้องดีเจคนควบคุมสถานีทุกๆ คนเนาะ ตี้ลิงก์สัญญาณไปดูแลสัญญาณออกอากาศอยู่ในขณะนี้ ขอบคุณท่านนักๆ เนาะ บุญกุศลตี้ท่านตังหลายได้มอบเวลาหื้อครูบาอาจ๋ารย์มาออกอากาศ เผยแผ่พระธรรมคำสั่งสอน ก็ขอหื้อเป๋นบุญใหญ่บุญหลวง หื้อต้านตังหลายตี้ดูแลผังรายก๋าน ดูแลสถานี พร้อมกับครอบครัวของต้านตังหลายมีความสุข มีความเจริญ พยาธิอาพาธข้อเข็ญเวรภัยจะได้มาใก้มาก๋ายเนาะ กึ๊ดสิ่งใดสมความมุ่งมาดปรารถนาจุเนื่องจุประก๋าน โดยเฉพาะศรัทธาญาติโยมอี่ป้ออี่แม่ตี้คอยติดต๋ามหื้อก๋ำลังใจ๋กั๋นอยู่ประจ๋ำ ก็ต้องขอบคุณนักๆ หลายๆ ตี้โทรมาถามข่าวๆ ตลอดเวลาก็มี บางพ่องโทรมา โยมแม่ทองคำโทรมา บ่าแลงนี้อาตมาก็บ่ได้ฮับสักกำนะ เนื่องจากว่ามันกะตึ้งตั้งตึ้งตั้ง แล้วก็อี่แม่โทรมา โทรมาก็วางสายไปเหีย อาตมาก็เลยบ่ได้ติดต่อกลับไปสักกำเนาะ ก็มีหลายท่านด้วยกั๋นนะ โยมแม่จันทร์บ้านป่างิ้วก็โทรมาหื้อกำลังใจ๋ แม่ครูยา กศน. คุณโยมชื่นใจ๋ คุณแม่เสาแก้ว คุณแม่เสาแก้ว คุณแม่สีดา คนงาม แล้วก็แม่สุเนาะ แม่ยายคำกับน้องแอมแอม แม่สุนาก็โทรมา ตะกี้บ่ได้ฮับกำ โยมแม่บัวก็ตั๊กมา โยมแม่แสงแก้วหลวงเครือ ก็ท่านแม่โยมแม่ยังติดต๋ามอยู่เน่อเจ้า สาธุ สาธุ อี้นะ โยมแม่ทองคำ อี่แม่ก็โทรมาสามสาย อี่แม่เฮาบ่ได้ฮับเน่อ ถ้าอี่แม่ฟังอยู่ขอสุมาอภัยกับอี่แม่ตวย แล้วก็คุณโยมอารีก็บอกว่ากราบไหว้สาต้านเน่อ ฝนตกจะอี้ระวังงูจะเข็บแมงป่องเน่อเจ้า สาธุ สาธุ อี้นะ แล้วก็โยมน้องนงเยาว์ ฟังอยู่เจ้า จากบ้านหลวงใต้เจ้า กราบสาธุเจ้า แสดงว่ากำลังฟังรายการอยู่ต๋อนนี้เนาะ เอ้า ศรัทธาตังหลาย เอาละ เจอกั๋นแล้วก็ขออนุญาตนำสาระธรรมมาอู้มาจ๋ากับศรัทธาสักหน่อยนึ่ง โอ้ พอดีแต่เจ๊ามีคนส่งอันเรื่องราวดีๆ มาหื้อเนาะ ความจริงมันก็อยู่ในเรื่องตี้อาตมาสนใจ๋อยู่เหมือนกั๋น แต่ว่าแต่เจ๊าตี้เปิ้นส่งมาหื้อนี้ มันเป๋นสิ่งตี้พอฟังแล้วมันก็ได้คติธรรม ได้กำกึ๊ดดีๆ จัดนักศรัทธาเหย เปิ้นในเรื่องเปิ้นส่งมาหันเป๋นบ้าน หันเป๋นบ้านหลัง เป๋นตู้มุงคาหลังนึ่งเนาะ ฝาก็เป๋นผ้าเหีย แล้วก็มีคนนั่งอยู่หั้นคนนึ่ง นั่งหิงไฟอี้นะ ไฟลุกจ้องๆ อี้เนาะ ไฟลุกจ้องๆ อยู่หั้น เปิ้นนั่งหิงไฟ หันควันไฟขึ้นนี่ โอ้ มันได้บรรยากาศบ้านคนตุ๊กข์คนจ๋น ศรัทธา บ้านนอกของเฮานี่นะ ส่วนมากก็อยู่กั๋นจาอั้นเนาะ แล้วก็ในเรื่องเล่านั้นบอกว่า โอ้ บ้านหลังเนี้ย มันอยู่กับ ติดกับบ้านเศรษฐี มีทรัพย์อยู่คนนึ่ง เปิ้นแป๋งบ้านทรงไทยงาม บ้านเปิ้นเนี่ย อย่างปราสาทราชวัง เศรษฐีคนนี้เนี่ย เกยใจ๊หื้อคนใจ๊ของเปิ้นเนี่ย ลงมาถามซื้อ ถามซื้อตี้บ้านของคนตุ๊กข์คนจ๋นคนเนี้ย เพราะว่าเศรษฐีหันแล้วรำคาญ หมอเนี่ยแป๋งบ้านก็บ่งาม แล้วมาอยู่ติดบ้านเฮาเหีย ตื่นมาบ่าเจ๊าก้มลงไปผ่อก็หันมัน แล้วก็หันมันนั่งหิงไฟอยู่อั้นตึงวัน แล้วก็ผ่อขึ้นมาตี้บ้านของเฮาเนี่ย มันผ่อเอาบ่าหยัง ผ่อไปยิ้มไป ผ่อไปยิ้มไป เออ มันเยียะบ่าหยังมันบ่านี้น่ะ เปิ้นก็หัน เปิ้นก็รำคาญศรัทธา ก็เลยบอกหื้อเขาไปขอซื้อ โอ้ ใจ๊คนใดไปก็ไปขอซื้อ หมอนั้นหมอนั้นก็บ่ขาย บ่ต้องมาอู้ เฮาบ่ขาย บ่ต้องมาอู้ เฮาบ่ขายอี้น่ะ เอ้า อยู่มาหลายเดือนหลายวันมา เศรษฐีก็รำคาญ ลองลงไปถามผ่อคนเดียวลอ มันจะว่าจาใด วันมีหั้นวันก็แต่งตั๋วเต็มยศ ประดับสร้อยคอทองคำอะหยังสะปะสะเปด หื้อเปิ้นฮู้ว่าเป๋นเศรษฐี เดินลงไปหาอันนายทุกขตะตี้มีบ้านอยู่ฮิม เปิ้นก็ไปถามว่า ลุง บ้านหลังนี้จะขายเต้าใดนี่ พร้อมตี้ดินนี่ เขาจะซื้อ ราคาเต้าใดบอกมาเลย จะเอากี่ล้านบอกมาอี้น่ะ โอ้ ลุงคนนั้นบอกว่า โอ้ ต้านเศรษฐี บ้านหลังนี้ผมขายบ่ได้ครับ ผมขายบ่ได้ จะเป๋นเงินสักเต้าใดก็ต๋ามเต๊อะ ผมขายตึงบ่ได้ครับ มันจะได้หรอ ขายบ่ได้ ขายสักกี่ล้านเขาจะซื้อนะ ไปซื้อบ้านกว้างกว่า ไปซื้อตี้กว้างกว่านี้ก็ได้ งามกว่านี้ก็ได้ แป๋งบ้านหลังใหญ่กว่านี้ก็ได้ก่ะ เอาสตางค์จะเอาเต้าหื้อ เขาจะหื้อหมดอี้น่ะ นายคนนั้นก็บอก อัน ต้านเศรษฐี ผมขายบ่ได้ครับ ก็เพราะหยังขายบ่ได้หรอ เพราะหยังบ่ยอมขาย โอ้ บ้านหลังนี้นะครับ ผมปลูกไว้นี่เนี่ย มันเป๋นทำเลตี้ดีขนาดครับ ต้านเศรษฐี เพราะว่าตื่นเจ๊ามาเนี่ย พอผมมานั่งหิงไฟนี่นะ ผมก็หันบ้านของต้านเศรษฐี มันงาม ผมก็นั่งผ่อตึงวันตึงวัน ผมยินดีกับต้านเศรษฐีตี้มีบ้านใหญ่บ้านโต มีคนใจ๊ มีบริวารนักขนาด เออ ผมหันแล้วผมก็จื้นใจ๋ ดีใจ๋ในบุญของต้านเศรษฐีครับ ผมนั่งชื่นชม ต้านเศรษฐีอยู่ทุกวันทุกวันเนี้ย ผมตื่นเจ๊ามาผมก็ภูมิใจ๋ ผมกึ๊ดว่าต่อไปเนี้ย ผมจะอยู่ตี้นี่ ผมจะชื่นชมบุญญาบารมีกับของต้านเศรษฐีไปจ๋นต๋ายนะครับ ว่า โอ้ เศรษฐีก็ว่า โห อันมาชมของเฮาเนี่ยหยังอ่ะ ก็บ้านเฮา มันจะมีความสำคัญหยังกับต้านโลเอน่ะ คนทุกขตะคนนั้นก็บอกว่า เออ เถิงมันบ่ใจ้บ้านผมก็ต๋ามเต๊อะ แต่ผมหันแล้วผมจื้นใจ๋ ผมดีใจ๋ ผมก็มองทุกๆ วันครับ ต้านเศรษฐีเนาะ ต้านเศรษฐีก็ว่า โอ้ หมอนี่มันแปลกนะ นี่นะ แล้วคนคนนี้ก็เลยบอกหื้อต้านเศรษฐีฟังว่า ต้านเศรษฐีครับ คนเฮานี่บ่จ๋ำเป๋นจะต้องมีทรัพย์สินนักหนาเต้าใดก็ได้ ถ้าเฮาฮู้จักเพียงพอ ฮู้จักพอเพียง เฮาอยู่แบบนี้ เฮามีความสุขแบบนี้ เฮาก็ปอใจ๋เต้าอี้ ทรัพย์สินภายนอกนั้นมันบ่ใจ้สำคัญครับ เฮาอยู่ใก้กั๋นวันๆ ผมก็บ่เมิน ผมก็จะต๋ายแล้วต้านเศรษฐี ผมต๋ายแล้ว ตี้ดินตี้หยังของผม ผมบ่มีใผสืบสกุลผมสักอย่างครับ ตี้ดินนี่ก็จะเป๋นตี้รกร้างว่างเปล่าไป ต่อไปเศรษฐีก็บ่หันผมอยู่ตี้นี่แล้ว ก็บ่ต้องรำคาญผมครับเศรษฐี โอ้ เศรษฐีพอได้ฟังอย่างอั้นก็ได้กึ๊ดศรัทธาเหย คนเฮาเป๋นว่าอยู่ตี้กำกึ๊ดแต๊ๆ เนาะ เศรษฐีนี่ก็ตุ๊กใจ๋ เพราะว่ามาผ่อว่าคนนี้เป๋นคนตุ๊กคนจ๋น มาอยู่เกิกบ้านเกิกจองเฮาเนี่ย ความจริงสิ่งตี้จะทำหื้อเศรษฐีมองนั้นมีเยอะแยะ เพราะว่าแป๋งปราสาท แป๋งบ้านหลังใหญ่หลังโต ก็ผ่อบ้านของตั๋วเก่าหั้นก่ะ มันงาม เรื่องหยังเฮาจะเอาต๋าไปผ่อในบ้านตี้มันบ่งาม แล้วไปรำคาญเปิ้นเนี่ยหยัง บ่ใจ้หน้าตี้ของเฮาจะต้องไปรำคาญเนาะ ศรัทธา คนเฮาก็มีหลายคนนะ ศรัทธาเหย บางครั้งบางทีนี่ไปตุ๊กกับเรื่องตี้มันเป๋นเรื่องเนาะ ไปตุ๊กกับเรื่องตี้มันบ่ใจ้เรื่องของเฮาอย่างอี้ก่ะ ไปเดือดร้อนกับเปิ้นนี่นะ คนใดก็ต๋าม ถ้าฮู้จักชื่นชมยินดีกับความสำเร็จของคนอื่น ชื่นชมยินดีในบุญวาสนาของคนอื่น เขาก็จะมีความสุข ศรัทธา อย่างนายทุกขตะคนเนี้ย คนยากคนจ๋นคนเนี้ย โอ้ นั่งมองบ้านนอกมั่งมองเฮือนของต้านเศรษฐีก็ดีใจ๋ว่ะ ศรัทธาตังหลายโลเป๋นไง บ่ดีมองแล้วอิจฉาเปิ้นนะ โอ้ บ้านเหมือนกับเก่าละอี้ บ่ดี ถ้าอย่างอั้นเนี่ย โอ้ เฮาก็จะตุ๊กใจ๋ เฮามองบ้านเปิ้นร่ำเปิ้นรวย เปิ้นมีเงินมีทอง เฮาก็ชื่นชมยินดีกับเปิ้น อนุโมทนาบุญกับเปิ้น เฮาอนุโมทนา จิตใจ๋เฮาก็มีความสุข ศรัทธา เอาละ ต๋อนนี้ก็จะอยากจะเปลี่ยนบรรยากาศ เพื่อหลายๆ คนอยากจะโทรมาหาเนาะ ตี้เปิ้นฟังตางวิทยุอยู่ต๋อนนี้ อาจจะอยากจะโทรมาอู้มาจ๋าเนาะ ก็จะเปิดสายหื้อสัก 10 กว่านาที 20 นาทีก็ถ้าจะได้อยู่ก่ะเนาะ เอาละเนาะ ศรัทธาตังหลาย เปิดโอกาสหื้อโทรเข้ามา 0808844173 เนาะ 0808844173 พวกฟังอยู่ตางใด ปี้น้องเวียงป่าเป้าฟังอยู่ก่อ โอ้ เจริญปอนโยมแม่สายทอง ฝนตกดีแม่ เจ้า ฝนตกเจ้า ฝนก็ตกเจ้า โอ้ ตกหนักก่อแม่ หนักเจ้า โอ้ เนาะ นี่ ตี 5 น่ะตกแล้ว เดี๋ยวนี้น่ะมันค่ำตกได้ยังเนี่ยเจ้า โอ้ แหละ ตางเพศก่ำลังตกนะแม่เนาะ ตี้เฮาอยู่นี่ฝนตก เจ้า ตกหมดเลย เจ้า แม่พักอยู่บ้านไหนวะ อยู่บ้านป่างิ้วอีแม่ บ้านป่างิ้ว อัน นั้นโยมแม่โทรไปสัก 10 โมงนี่ ท่านก่ำลังท่านจะเดินธุดงค์ เดินธุดงค์อยู่แม่ ต๋อนนี้เถิงบ้านป่างิ้วแล้วเนาะ เอาละนะ อีแม่จะฮับสายปอวินก่อนเนาะ ขอบคุณแม่เนาะ เจ้า กำลังใจ๋ฮะ ทหารเนาะ เดินธุดงค์ กำลังใจ๋นะเจ้า กราบไหว้สาเจ้า สาธุเจ้า สาธุเจ้า ขอบคุณอีแม่ ขอบคุณเจ้า เอาละ ปอวิน เวียงป่าเป้า มาเลย ครับ ไหว้สาครับ ไหว้สาครับ โอ้ เวียงป่าเป้าก็ฮับสัญญาณเนาะปอเนาะ ครับ โอ้ ท่านอยู่ไหนเดี๋ยวนี้ อันอยู่ป่าจ๊า บ้านป่างิ้ว อันเจียงของนี่ปอ ออกเจียงของมาสัก 6 กิโลนี่ปอ ฝนตกเหรอ ตกนะปอ ต๋อนนี้ฝนก่ำลังตกนี่ปอ อ๋อ ตกจัดจ้าน่ะ ตกจัดนักนะปอ ตางปู๊นตกก่อ ตกน้อย ตกแรงอยู่นะ โอ้ ดี ดี โอ้ เดี๋ยวก่อน ระวังเนาะ ตกแน่นอนเนาะ ครับ สาธุ สาธุ เอาจะปันกั๋นคนน้อยครับ ลำปางน้อยเนาะปอเนาะ สาธุครับ ขอไปเด้อ สาธุ สาธุ เอาละ จะฮับสายก่อนเน้อ ป้อเน้อ เอ้า โยมแม่น้อย อุตุดีเนาะ โอ้ ไหว้สาพระอาจ๋ารย์ โอ้ แม่เป๋นห่วงว่าเมื่อจะป้น โอ้ย ตก ท่านจะไปฟักอยู่ไหน เออ ฟักป่าจ๊า ฟักป่าจ๊า เออ สารัตน์ สารัตน์ตี้ฟักจัดดีอีแม่ สบายมากเน้อ มันจะมืดวันค่ำนะ โอ้ เจ้า เจ้า นั่นกะ เฮาก็เดินมาเจอมืดวันค่ำเหมือนกั๋นแม่ นั่นน่ะ เออ เจ้า เป๋นห่วง เป๋นห่วง ปลอดภัยแล้ว ปลอดภัยแล้ว เจ้า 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 สาธุนะแม่นะ เออ ปันคนอื่นพ่องเนาะแม่เนาะ เจ้า อ้าว เจริญปอน โยมป้อบุญตัน ครับ จากเจดีย์สามยอดเนาะ ป้อเนาะ ครับ เออ เจดีย์สามยอดนี่เจียงใหม่ หวังท่านนี่ก็ โอ้ น่าชื่นชมนะท่านเด้อ โอ้ ขอบคุณอีกป้อ ขอบคุณเน้อ โอ้ ผมเองก็ดีอกดีใจ๋ คือฟังท่านบรรยายนะ เจ้าป้อ เออ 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 ครับ เอาบุญมาฝากป้อเนาะ ขอเป๋นก๋ำลังใจ๋นะท่านเด้อ ครับป้อเน้อ เอาละ สาธุ ขอบคุณป้อเน้อ ครับ สาธุ สาธุ เอ้า สลับสาย โยมแม่ศรีจันทร์ บ้านห้วยส้ม เจ้า เจ้า ไหว้สาเจ้า พระมหา เจ้า อีแม่เป๋นจาใด ฝนตกนะ ติดต๋ามอยู่ตลอดเน้อ บ่ได้โทรหา โอ้ ขอบคุณ ขอบคุณ เจ้า เจ้า ฝนตกอยู่นี่นะ เจ้าแม่ เออ เออ เจ้า เจ้า โอ้ อินดูเนาะ หันไปได้อินดู เอ้า สร้างบารมีอดเอาอีแม่ จ้วยละอ่อนเน้อ เจ้า เจ้า สาธุ สาธุ ก๋ำลังใจ๋เน้อ ฮักษาสุขภาพไว้เน้อเจ้า สาธุแม่ สาธุ เอาละ จะสลับสายอีแม่ โอ้ บ่ตันครับ แม่ยายพรเน้อ บ่ตันแม่ยายพรครับ เจ้า สาธุ สาธุ เอ้า แม่บุญ เจ้า สบายดีเน้อแม่เน้อ ป่าจ๊าบ้านป่างิ้วแม่ บ้านป่างิ้ว ต๋ำบลสถาน อำเภอเจียงของ โอ้ ฝนตกหนักขนาดนี้แม่ น้ำเลอะเลิงกั๋นไปเดี๋ยวนี้ เจ้า เจ้า จะฮับสายก่อนเน้อแม่เน้อ สาธุ สาธุ เจ้า บุญ เจ้า บุญฮักษาแม่เน้อ เจ้า เจ้า ดี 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 ฝนตกก็ดีแล้ว เจ้า เอ้า ว่าเลย ว่าเลย จากตางใด อันนี้สายใหม่นี่ 08 อันนี้รถเจ้า ฮะ แม่แก้วหัวนาเนี่ยเจ้า แม่แก้วแหละ เจ้า แม่แก้ว แม่แก้วหยังก่อ แม่แก้วหัวนา เออ บ้านหยังก่อแม่ บ้านใหม่เจ้า บ้านใหม่แหละ บ้านใหม่ไหน ไม่ใหม่แม่ทากะ บ้านใหม่วังเหนือเจ้า อ๋อ วังเหนือแหละ วังเหนือนี่ เจ้า เดี๋ยวจะไปแอ่วอยู่ นี่แม่ เดี๋ยวจะเดินก๋ายอยู่เน้อ เออ เออ เนาะ สาธุ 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 โอ้ ขอบคุณอีแม่เน้อ เจ้า เจ้า ขอบคุณ ขอบคุณ บุญฮักษาเน้อแม่เน้อ เจ้า เจริญปอน เอ้า แม่อุ๊ยแก้ววังเหนือ โอ้ แม่ย่าซิมมาแล้ว เอา ฮับแหมสายเน้อ แม่ย่าซิมหายไป ข้าพเจ้าพระมหาเจ้า เจ้า อีนี่ นี่อีแม่จากไหนเจ้า โอ้ จากผาแดงวังเหนือเจ้า อ๋อ ผาแดง อีแม่จื้อหยัง จื้อแม่ตุ่น พลเสนเจ้า อ๋อ แม่ตุ่น พลเสน เอา ก่ำลังโทรครั้งแรกเนาะ โทรอยู่เจ้า อ๋อ กะ เออ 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 เดี๋ยวจะบันทึกไว้นี่แหละ คุณเด้อ ขอบคุณเด้อ เบอร์ตี้โทรมาอัน เบอร์ 098 005 2515 นั้นบ่ต้องโทรเน่อ อาตมาใจ๊ละ ใจ๊ออกไลน์เน่อ ศรัทธา โทรมา 0808844173 เน่อ เจริญปอน เอ้า โอ้ เดี๋ยวก่อนเน่อ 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 เสียงบ่ได้ยินเน่อ เอาล่ะ เดี๋ยวนะ โอ้ อย่างนี้ เดี๋ยวก่อน เดี๋ยวก่อน ไปโทรใหม่ เดี๋ยวขออนุญาตกำ วางสายก่อนเน่อ วางสายก่อนกำ อัน เฮาบ่ได้ยินตังเพศนะ เดี๋ยวขออนุญาต อิ แม่วางสายกำ แม่วางสายก่อน เดี๋ยวก็โทรมาใหม่เน่อ เบอร์ตะกี้ แม่ย่าซิม เจริญปอนแม่ ได้ยินก่อ อ๋อ ได้ยินนะ เออ แม่ได้ยิน เออ อัน ไหว้สาเจ้า แล้วก็ขอเดินตางปลอดภัยเน่อ ซึ่งสิ่งหลายวันน่ะ เป๋นก๋ำลังใจ๋ตึงวันน่ะ เจ้า สาธุ ขอบคุณอีแม่เน่อ ขอบคุณนักๆ เอามาจัดหัวดีๆ แล้วก็บ่ต้องได้เดินเร็วสิเน่อ เจ้า ปวดแขน ปวดขา เออ ปวดออกปวดไหน เจ้า เจ้า สาธุ สาธุ บุญฮักษา บุญฮักษาเน่อ ปันกั๋นคนน้อย ปันกั๋นคนน้อย เปลี่ยนสายก่อน 8654 เออ 8654 จากตังใด เจ้า วังเหนือเจ้า โอ้ วังเหนือ เออ ได้ยิน เออ แม่หยัง แม่หยัง จื้อแม่ดีเจ้า มาโทรจากวังเหนือเจ้า อ๋อ บ้านแหงแม่ วังเหนือ บ้านแพะเหนือเจ้า อ๋อ บ้านแพะเหนือ อ๋อ เออ วังเหนือ วังเหนือจะเดินก๋ายอยู่นะนี่นะ แล้วงานดอยนางแก้วก่อนเน่อ เจ้า แล้วงานนางแก้วจะเดินผ่านเน่อ เจ้า ก๋ำลังใจ๋เน่อเจ้าเน่อ ฮักษาตั๋วเน่อเจ้า ฝนตกเจ้า เจ้า สาธุ ขอบคุณอีแม่เน่อ บุญฮักษา บุญฮักษา เจริญปอน อ้าว สลับสาย แม่นางคำอ้าย แม่เสา แม่เสา เออ แม่ เออ แม่ต้องปิดวิทยุก่อนนะ แม่นางคำอ้าย แม่ต้องปิดวิทยุก่อนนะ เอา อีแม่ บ่ฟังวิทยุ สลับสายแล้ว 7574 เน่อ เจ็ด นมัสการพระคุณเจ้า เออ อีแม่จากไหน แม่มาจากเจดีย์แม่ครัวเจ้า แม่ทอง เมืองท่าสารเจ้า โอ้ เจดีย์แม่ครัว แม่ทอง แม่ทองโทรมาแล้วยังนี่ เกยโทรมาแล้วยัง ฮะ แม่ทองเกยโทรมาแล้วยัง แม่เกยโทรมาแล้วยัง ยังว่าเจ้า อ๋อ เจดีย์แม่ครัวมีหลายคน โลอันวันก่อนก็โทรมาคนนึ่ง มาครั้งเดียว อ๋อ แหละแม่ทองเนาะ ทองเป็นพระไทยนะเจ้า อ๋อ เจ้า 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 เอาละเน่อ บ่าเดี่ยวนี้ เออ เจ้า สายตี้ค้างอยู่ สายตี้ค้างอยู่ เจ้า อาตมาขออนุญาต เออ เจ้า สาธุ สาธุ เอาละ บ่าเดี่ยวนี้จะคืนรายก๋านหื้อตางสถานีเน่อ ศรัทธาตังหลายตี้ค้างอยู่ เดี๋ยวจะอู้ต่อเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอา ศรัทธาตี้ค้างสายอู้ได้เลย